ฮัลโหลครับ ฮัลโหลครับอาจารย์ครับ โอ้ เมื่อวานเข้า 28 เนาะอาจารย์เนาะ ครับผม ครับผม เอาอันฮานอยนำอีก 27 อีก แม่นอาจารย์ ฮานอย 27 พร้อม เข้าสองรายการอยู่ แต่ว่าเลขอาจารย์มันเน้นลาวโลดนะ กับเข้าลาว ครับ มาแล้ว มาแล้วอีกทีเนาะอาจารย์เนาะ เอาน้ำโขงเนาะ หมอรวยเนาะ ครับ ผมฟังแล้วครับอาจารย์ครับ เอาเลขวิ่งก่อนเนาะ หมอรวยเนาะ ครับผม วิ่งครับอาจารย์ อาจารย์ให้วิ่งตัวใดครับ วิ่งตัวใดครับอาจารย์ผม 3 กับ 5 ครับ วิ่ง 3 กับ 5 ครับ 38 35 38 35 58 52 58 52 นี่ แค่นี้ละครับ นี่แค่นี้ละ บ่มีกันบ่อาจารย์มื้อนี้ บ่ ตัวรักตัวชอบคือ 38 กับ 58 เด้อ 38 58 เนาะอาจารย์เนาะ ครับผม มา หมอรวยทวนเด้อ ครับผม อาจารย์ให้วิ่งว่างวันนี้มี 3 กับ 5 นะครับ ครับ จับให้ 38 35 58 52 เนาะอาจารย์เนาะ ครับ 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 ถูกต้องแล้วครับอาจารย์ครับผม ครับ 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 ถูกต้องครับ ถูกต้องครับ ครับผมครับ เพราะว่าเลขอาจารย์ที่ให้ไปมันเป็นเลขกำลังวันกับเป็นเลขเดิน ครับผม ประจำในรอบวัน รอบอาทิตย์ของมันหั่นนะ ครับ แล้วก็คือเข้าโลด เห็นบ่ เลขอาจารย์ แม่นนะครับ 28 ผมว่า โป๊ะโป๊ะโลด เพราะว่าอาจารย์เอาแต่เลขที่มันเดิน เลขที่เด็ดของในรอบวัน วันอังคารจังซี่นะ ครับผม เพราะว่าอาจารย์คำนวณมาจังซั่น เห็นบ่ เลขคำนวณวันจันทร์ อาจารย์ก็จับมาใส่ เลขเดินวันจันทร์มันก็เข้าโป๊ะโลด 8 กับ 2 ครับผม ถ้าไผมีตรงกับ 5 กับ 3 ให้ระวังโลด พวกวันเด็ดๆ มื้อนี้ให้ระวังโลด ถ้าไผมี 5 มี 3 นี่ ในตัวความฝันให้ไปประกอบ ความฝันประกอบนะอาจารย์ ไปประกอบการเล่นว่าสำนักเพิ่นฝันแม่นกับเลขคำนวณ อาจารย์สมายที่ให้ไปนี่ ให้เอฟซีพิจารณา หมอรวยเนาะ หมอรวยเนาะ ครับผม ฝันที่สามเนี่ยก็ลองจับคู่ด้วยกันเบิ่งนะอาจารย์นะ เพราะว่าอาจารย์อยู่วงการมานี่มัน 10 กว่าปีละ เลขลาวนี่ ลาวเนี่ย เอาเส้นเลือดแล้วนะอาจารย์ เอาเส้นเลือดแล้วนะ จนได้เข็มขัดแล้วละ จนได้แชมป์แล้ว แม่นอาจารย์ ลาว ผมว่าจะมาหัดเล่นอะไรครับ ต้องได้รู้เรื่องลาวหน่อย ลาว จังไดก็แค่นี้เด้อ หมอรวยเด้อ ครับผม ขอบคุณหลายๆ ครับอาจารย์ครับ สวัสดีครับ ครับ จบไปแล้วนะครับ สำหรับสมายเนาะ สงสัยเพิ่นฟ้าวไปเฮ็ดงานในหล่อพระเพิ่นนะ เพิ่นอยากร่วมเฮ็ดพระใหญ่หรือร่วมให้กำลังใจอาจารย์สมายก็ติดต่อมาเด้อนะครับ โทรก็ 0616737278 ไอดีไลน์ 517155 นะครับ ส่วนเพิ่นให้มามื้อนี้ก็วิ่ง 3 กับ 5 นะครับ จับ 38 35 58 25 เท่านั้นนะครับเนาะ ขอให้โชคดีมีชัยสุขทุกคน ร่ำรวยๆ นะครับ เฮงๆ ปัง ผู้รอคอยอาจารย์สมายก็ได้มาแล้วเด้อนะครับ ให้โชคหมานสุขทุกคน โชคดีมีชัย สวัสดีครับ